హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ న్యూ వీడియో. అందరు అనుకుంటారు కావచ్చు ఎప్పుడు ఇండోర్ ఛాలెంజెస్ చేసేవాళ్ళు వాళ్ళు ఇందులో బయటకు వచ్చి అవుట్డోర్ ఛాలెంజెస్ చేస్తారు, గల్లీలలో కింద మీద పడుకుంటూ తిరుగుతారు, ఏదైనా ఛాలెంజ్ ఉందేమో అనుకుంటారు కావచ్చు. అలాంటి ఛాలెంజ్ ఏం లేదు. నా లైఫ్లో ఫస్ట్ టైం రన్నింగ్ పోదామని చెప్పి అన్న వాళ్ళకి ఫోన్ చేయడం జరిగింది. ఫోన్ చేసిన తర్వాత అన్న వాళ్ళు ఇద్దరు, అన్న రాజన్నను శ్రావణ్ ఇద్దరు రావడం జరిగింది. వచ్చిన తర్వాత వెళ్తూ ఉన్నాం. నేను ఫోన్ చేసిన అని చెప్పి సూర్యుడు కూడా ఇవాళ నా మీద కోపంతో నువ్వు ఎందుకు రన్నింగ్ పోవడం అవసరమా అని చెప్పి సూర్యుడు కూడా మాయమైపోయాడు. అట్లా అని చెప్పి నేను రూమ్లో నుంచి వెళ్ళాక చాలా కూల్గా ఉంది. పార్క్ వెళ్ళే వరకు వర్షం రాదనుకున్నాం. దగ్గర దాకా వెళ్ళేసరికి ఫుల్ వర్షం వచ్చేసింది. పార్కులోనైతే ఉరకలేము, కానీ రిటర్న్లో మాత్రం పార్క్ నుండి ఇంటి వరకు ఒకటే ఇప్పుడు రన్నింగ్ చేసుకుంటూ వచ్చేసినాం. ఇక్కడ చూస్తున్నారు ముషిరిఫ్ మెట్రో స్టేషన్ ముందర. ఈ సైడ్కి వెళ్తే అల్బిదా పార్క్, స్ట్రైట్గా వెళ్తే అల్బిదా పార్క్ వస్తుంది. ఈ ముందర ఎగ్దమ్ ఉంటుంది. పోయినాం, దగ్గర వరకు వెళ్ళినాం కానీ ప్రయోజనం లేకుండా అయింది. పార్క్ లోపలికి వెళ్ళలేకుండా పోయినాం. నెక్స్ట్ వీడియో పక్కా ట్రై చేద్దాం, మన వాళ్ళందరికీ చూపిద్దాం ఎలా ఉంటుంది ఇక్కడ పార్క్ ఏరియా మొత్తం ఎట్లా ఉంటుందో చూద్దాం. ఇది డౌన్ టౌన్, ముషిరిఫ్ డౌన్ టౌన్ ఇక్కడ ఖత్తర్లో. పొద్దున వాతావరణం వస్తుంది వాళ్ళ, ఎందుకంటే ఈ టైంకి ఎప్పుడు ఎండ వెళ్ళేది, కానీ వాళ్ళ ఎండ ఏం లేదు. నార్మల్ మంచిగా వెదర్ కూల్గా ఉంది. ముషిరిఫ్ డౌన్ టౌన్ లొకేషన్ ఏమో చెప్తున్నాడు శ్రావణ్, ఏమో చెప్తున్నావు? ముషిరిఫ్ డౌన్ టౌన్ సిటీ ఉంది చూసాం, మొత్తం ఒకటే డిజైన్, అంటే మొత్తం అవుట్ సైడ్ మార్బల్ ఒకటే మోడల్. ఆ ప్లానింగ్ నువ్వే ఇచ్చినా? నేను ఎందుకు ఇస్తా? ఇప్పుడు నేను ఇచ్చేటప్పుడు అయితే కింద కిచెన్ ఫుడ్ జిమ్ వస్తా, ఏం డబ్బులు వేసుకొని జిమ్ జిమ్ చేస్తా. చాలా ఒకసారి చూసుకొని మన ముషిరిఫ్లో డౌన్ టౌన్ ఇట్లా ఉంటుంది, మస్తు ఉంటుంది. అన్నీ సేమ్ ఉంటాయి బిల్డింగ్స్ అన్నీ. లొకేషన్ మాత్రం సూపర్ ఉంటుంది. ఇప్పుడే కొంచెం వర్షం పడుతుంది. ఒకరోజు చూద్దాం, అందరం కలిసి ఒకరోజు డౌన్ టౌన్ పోయి ఒకరోజు వీడియో తీసి వ్లాగ్ చేద్దాం. డ్యూట్ అక్కడనే. ఇది లొకేషన్. వర్షం పడుతుంది, కొంచెం చూడాలా. ఆడదాకా పోయేసరికి ఎక్కువైందంటే కలాస్ అన్నీ ఇన్నే పోతుంది, అంత ఇన్నే పోతుంది. ఓకే, లేక లేక ఇలా బయటకు వెళ్ళేసరికి కలాస్. వర్షం పడుతుంది, రన్నింగ్ ఫెయిల్ అయిపోయింది. అనుకోబట్టి ఇలా ఫోన్ చేసాం. ఫస్ట్ రోజు ఫోన్ చేయగానే అన్న వాళ్ళు అనుకున్నారు, మస్తు అనుకున్నారు. ఇంకా మళ్ళా ఇప్పుడు వర్షం ఎట్లా పడుతుంది మొత్తం. ఫస్ట్ టైం ఇలా కత్తర్లా వర్షం పడుతుంది. సెకండ్ డే ఫుల్ వర్షం. ఉరుకురి చలో చలో చలో, ఇక్కడనే రన్నింగ్. మన అవసరాలు ఏమైనాయి రన్నింగ్ అని వెళ్ళాను. బ్రో నాన్పు ఇక్కడ అవుతుందా? వర్షం, ఫుల్ వర్షం. ఇక్కడ అవుతుంది రన్నింగ్ అని వెళ్ళాం. వచ్చి పార్క్ దాకా కూడా పోతే ఫుల్ వర్షం స్టార్ట్ అయింది. వచ్చినాం, ఇక్కడ ఆగినాం. అందరం నడుక ఊహించలేదు ఇట్లా ఇట్లా చూద్దాం. అన్న కాన్ఫిడెన్స్ చూడుర్రి, వర్షంలో అయినా తగ్గేది లేదు. ఎవరేని అనుకున్నా నువ్వుండే రాజాన తగ్గదు. మొబైల్ ఐఫోన్ ఉన్నట్టు నీళ్ళైతే నిండిపోయినాయి రోడ్ల మీద.
మొత్తం ఉరిమింది, తుక్కు కొట్టింది. పార్క్ దాకా కూడా పోనీయలేదు. పార్క్ దాకా పోనీయలేదు. వర్షం బాగా స్టార్ట్ అయిందంటే బాగా వర్షం అన్నాలు తడిసిరు మొత్తం. సపడాగా రూమ్కి వెళ్ళిపోతున్నాం. ఇక పాయి లేదు రన్నింగ్. అన్న ఎప్పుడు రన్నింగ్ చేద్దాం అనుకున్న రోజేమో పడది, అనుకున్న రోజేమో వర్షం పడుతుంది. దీనికి ఏమంటావు మరి? దేవుడికి రన్నింగ్ చేయించాలని లేదనుకుంటావా? నీతోటి రన్నింగ్ చేపించు దేవుడికి ఇష్టం. ఏం చెప్పావురా? అచ్చా అంటే నేను వారం రోజుల నుంచి లేపుకున్నా, నువ్వు పండుకో అన్నది లేపిన నువ్వే నీ అంతా నువ్వే లేపిన పోదామని. సో వాటర్లో కారు మునిగిపోయింది. రాజనే వచ్చింది లేదా మన అదృష్టం లేదు. నేనే ఫుల్ వర్షం. చలో ఏం కట్టి రేపు ఎల్లుండి చూద్దాం. మళ్ళీ ఇక లట్కైతే అయిపోయి వర్షంలో డైలాగ్ ఉంటుంది. ఏ వర్షం నువ్వు ఇక్కడే కురుస్తున్నా, మనం అట్లా పోతాం. ఏ వర్షం నువ్వు ఇక్కడే కురుస్తున్నావు అట్లా అనిపిస్తుంది. ఇప్పుడు ఇక లట్కైతే అయిపోయింది. రేపటి నుంచి చూద్దాం. మళ్ళీ రేపు సిచ్యువేషన్ ఇట్లా ఉంటే మళ్ళీ రేపు కూడా బంద్ అయిపోతుంది. మంచి అనుకున్నాం అల్లా పార్క్ చూపిద్దాం అనుకున్నాం, కానీ ఏం చేద్దాం. చలో చలో రూమ్కి అయినాక మాట్లాడదాం. ఓకే బాయ్ బాయ్. నీళ్ళు డ్రైన్ నిండుతుంది. వర్షం క్లియర్గా కనబడదు అందుకే. ముషరఫ్ ఇది ముషరఫ్ది సిగ్నల్, ముషరఫ్ సిగ్నల్, మెట్రో సిగ్నల్.